วันนี้ผมนัดพี่น้องบ้านห้วยยางมาถ่ายคลิป และก็ถ่ายภาพนิ่งสำหรับการโปรโมทประตูมิติกาลเวลา ชาวบ้านมาเยอะครับ แต่งชุดผู้ไทยทั้งผู้วัยรุ่น หนุ่มน้อย หญิงชาย แล้วก็เขากำลังจะภาคภูมิใจในความดีงาม การช่วยเหลือหมู่บ้านของตัวเอง อันนี้ครับ เขามาช่วยกัน ผมดีใจมาก ปลื้มใจแทนพี่น้องบ้าง อันนี้เป็นภาพใบหน้ายักษ์ ใบที่หนึ่ง อันนี้เป็นใบหน้าของพญา ใบหน้าคนหรือใบหน้ายักษ์ที่อยู่ภูผาขามใบที่หนึ่งนะครับเด้อ นี่เป็นใบหน้าของมนุษย์ ใบที่สอง ต้องมานั่งตรงนี้จึงเห็น อันนี้เป็นใบหน้าของ เป็นใบหน้าเหมือนใบหน้าพระพุทธรูปอันนี้นะ วันนี้พี่น้องไทบ้านห้วยยางเฮาเด้อ อันผู้ไททั้งเมิด ทั้งผู้ไทน้อยผู้ไทใหญ่พากันมาเหลียวเบิ่งว่าฮอยขีดอันที่ว่าคนโบราณมันอยู่สิเหลอ คนที่เห็นเนี่ยคืออันผ่านโจเด้อ บ้านห้วยหีบ แต่ว่ามันผัดเป็นอยู่ในหน้าผาของเขตบ้านห้วย เพราะฉะนั้นนี่ต้องเอาสองบ้านนี้ไปกินดองแต่งงานกัน ร่องรอยอยู่บริเวณนี้ แต่ไม่ต้องดูชัดๆ ดูชัดๆ เดี๋ยวจะให้เพิ่นอันนั้นดอกเด้อ ท่านผู้ชมเด้อ ลูกหลานบ่เคยเห็นก็มา ร่องรอย 3,000 ถึง 3,500 ปีได้ ไทเฮาเนี่ยมันรุ่นผู้เฒ่าแล้วเนาะ ไทเฮาอยู่บ่ฮอด 500 ปีดอก แต่ว่าลูกหลานนะให้ฮู้จักไว้นี่ ของอันนี้นะ มีมูลค่าโดยไม่ต้องลงทุนจักบาท แค่โปรโมทโฆษณาให้เขารู้คุณค่า คนก็มาเบิ่งแล้ว เข้าไปใกล้กล้องบ่ได้ นี่เดี๋ยว โอ้ย สะ